ในช่วงเวลาต่อไปนี้ คุณผู้ฟังจะได้พบกับรายการที่นำความรู้ข่าวสารสาระมากมาย ของชาวพุทธที่ควรรู้ ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมพิษโสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้าง อย่าร้างวัด คนเซซัสอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ถวายความเคารพท่านพระอาจารย์มหาดำที่สิมาร่วมดำเนินรายการในมื้อนี้ ขอความสุขความเจริญในธรรมจงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่าน ที่กำลังติดตาม รับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ มื้อนี้เป็นวันศุกร์ที่ 30 เดือนมกราคม พุทธศักราช 2569 ฟ้าขาวดาวแจ้ง อากาศเซาๆ 17 องศา บ้านเฮาเอิ้นว่าหนาว ฮอดยามนี่คือยามหนาว แต่ว่ายังสู้ความหนาวความเย็นทางประเทศบ่อนอาจารย์มหาดำอยู่บ่ทันได้นะ อยู่นี่แค่ 17 องศา บ้านเฮาเอิ้นว่าหนาว รายการบอกข่าวชาวพุทธในมื้อนี้ มาจัดทำรายการมื้อนี้สองรูปเป็นรายการสด มื้อนี้ได้นิมนต์พระอาจารย์มหาดำ อยู่สหรัฐอเมริกา มาร่วมเสวนากัน ทั้งประเทศไทยเที่ยงวัน ทั้งประเทศสหรัฐเวลาเท่าไหร่ครับอาจารย์มหา เที่ยงคืนพอดีนะ เที่ยงคืน โดย อ๋อ เที่ยงคืน แสดงว่าอยู่ตรงกันข้าม คนละขั้วโลก โดย ก่อนอื่นมื้อนี้ก็ขออนุโมทนาบุญกับสายทานศรัทธาพ่อแม่พี่น้อง ญาติโยมสาธุชน ทุกท่านที่กำลังติดตาม รับฟัง รับชม สถานีวิทยุวัดพิษโสภาราม ซึ่งตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092-909-2554 มื้อนี้ต้องขออนุโมทนาบุญกับสถานีวิทยุทุกสถานีที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธ ขออนุโมทนาบุญกับพระอาจารย์ผู้อำนวยการ และกะโยมอุบาสกผู้อำนวยการสถานีวิทยุ ทั้งแปดสถานีที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปออกอากาศในเวลานี้ ขออนุโมทนาสาธุการ ในบุญกุศลที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปเผยแผ่ออกอากาศ ให้อุบาสกอุบาสิกาสาธุชนผู้สนใจได้สดับรับฟัง รายการบอกข่าวชาวพุทธ ซึ่งใช้ภาษาไทยท้องถิ่นมาเป็นภาษาเป็นประจำรายการบอกข่าวชาวพุทธ ปีนี้เป็นปีที่ 22 และก็มื้อนี้รายการบอกข่าวชาวพุทธเป็นวันศุกร์ เป็นการสนทนา เป็นกรณีพิเศษ ระหว่างอาตมาภาพกับลูกศิษย์ คือพระอาจารย์มหาดำที่อยู่สหรัฐอเมริกา ซึ่งตอนนี้ก็เป็นข่าวหน้าหนึ่ง เป็นข่าวหน้าหนึ่งสำหรับโลก โลกมนุษย์ โลกโซเชียล อาตมาติดตามข่าวทุกวัน ทุกวัน เพราะว่าหนึ่งละ ออนซอนพระภิกษุสงฆ์ใจสิงห์ที่ทรหดอดทน บ่ธรรมดา ญาติโยม นี่เอิ้นว่าเป็นการบำเพ็ญขันติบารมีอันยิ่งยวด ฝ่าฮ้อน แต่ฝ่าหนาวนี่ติโยม ผ่าดงหิมะ คันสุขภาพบ่ดี บ่สามารถที่สิเดินต่อไปได้เด้ ช่วงนี้ มื้อนี้ ญาติโยมผู้ที่ติดตามรับชมรับฟัง ทางช่องบ้านดำก็สิเห็นแต่รูปอาตมานะ ผู้ที่ติดตามทางช่องบ้านสีฟ้าสีแดงนี่ สิเห็นภาพทั้งสองฝ่าย เอาก็ฟังเสียงเอาก็แล้วกัน หวังเป็นอย่างยิ่งว่าศรัทธาญาติโยม ผู้ติดตามรับชมรับฟัง ก็พอสิเข้าใจ และก็หลายท่านหลายคนติดตาม ข่าวสารทางโลกโซเชียล ก็พอสิฮู้กิจกรรมแต่ละวันแต่ละวัน มื้อนี้เป็นกรณีพิเศษ ก็เลยนิมนต์พระอาจารย์มหามาร่วมรายการ มาสนทนารายการ เพื่อว่าสิให้ญาติโยมสาธุชนทั้งหลายนั้นได้สดับรับฟังข่าวสาร มื้อนี้ก่อนอื่นนิมนต์พระอาจารย์มหาดำได้ทักทายผู้ฟังซะก่อน ก่อนสิได้เสวนากันต่อไป นิมนต์ครับ ขอนอบน้อมคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ แล้วก็ขอขราบคารวะหลวงตาผู้เกษม พิจโสพล ผู้อำนวยการสถานีวิทยุพระพุทธศาสนาวัดพิโสภาราม ขอน้อมคารวะครูบาอาจารย์ทุกรูปทุกองค์ที่เข้ามารับชมรับฟัง แล้วก็ขอเจริญพรเอาตนญาติโยมทั้งหลายที่รับชมรับฟังทางออนไลน์ก็ดี หรือจากสถานีวิทยุ โดยเฉพาะแม่ใหญ่เนาะ แม่ใหญ่ที่เป็น อาจารย์ แฟนคลับ อาจารย์มหาอยู่ไกลไมค์เกินไปบ่ เสียงบ่ดัง ได้ยินบ่ขนาด เสียงดังบ่แจ่ม แสดงว่าอยู่ไกลไมค์ ไมค์อยู่ใกล้ๆ เบิ่ง โดยขนาด ขออีกเทื่อหนึ่งเนาะ ขอเจริญพรเอาตนญาติโยมทั้งหลายที่รับชมรับฟังทางออนไลน์ก็ดี หรือทางสถานีวิทยุ ผ่านวิทยุ โดยเฉพาะแม่ใหญ่เนาะ จากหลายๆ บ้าน โดยเฉพาะออกตนญาติโยมทางบ้านอาตมาเอง ทางเซบังนวน ทางดอนสาด ดอนหวายเนาะ เมืองสองคอน ที่เป็นแฟนคลับหลวงตาพระครูเกษม ที่โดยเฉพาะทั้งแม่ใหญ่พ่อใหญ่เนาะ ที่ฟังเป็นประจำ ก็ถือว่าทักทายสบายดีกันสู่ผู้สู่คน โดยขนาด ในขณะนี้วัดพระอาจารย์เวลาเท่าใดเกาะ ตอนนี้เที่ยงคืนขนาด เที่ยงคืน 16 นาที โดย เวลานอนบ่ได้นอนเนาะ เอา มื้อนี้ก็อยาก นิมนต์ ขอนิมนต์มาสนทนาตอนนี้ มื้อนี้ วันนี้ พระสงฆ์เพิ่นเดินธุดงค์ เป็นมื้อที่เท่าใดล่ะอาจารย์มหา เป็นมื้อที่ 95 แล้วเนาะ 95 เป็นมื้อ 96 แล้ว เป็นมื้อที่ 95 โดยครับ อ๋อ แต่ว่า อัน เพิ่นก็ ภาพที่เห็นอยู่จอตอนนี้ ที่เห็นอาจารย์มหาเดินอยู่นี่ วันที่เท่าใดครับ ตอนย่างอยู่นี่ โอ้ บ่จื่อครับผม แต่ว่าน่าจะประมาณ ตอนนี้น่าจะเข้าไปใน น่าจะเป็นวันที่ 4 วันที่ 5 ของการย่าง อ๋อ ครับผม โดย ครับ แต่ว่าในสถานการณ์ตอนนั้น คนก็ยังเป็นงงๆ คนบ่ทันอยู่ รู้จัก เป็นสงสัยอยู่ครับ แบบว่า อ๋อ เพิ่นออกมาเห็นมาเบิ่ง แต่บางคนก็ พอเขาเห็นธง เขาก็มอบ ถวายน้ำ ถวาย ยังบ่ทันมีดอกไม้สมัยนั้น ยังบ่ทันมี อ๋อ มีแต่ถวายน้ำ บาดนี้ อัน องค์นี้บ่ครับ ที่เป็นหัวหน้าพาย่าง แม่นครับผม องค์พระอาจารย์ปัญญาการะครับ ปัญญาการะ ครับ อ๋อ อาจารย์ปัญญาการะ โอ้ ถือว่าเป็นผู้ที่เป็นพระหนุ่ม แต่ว่ามีอุดมการณ์และมีข้อวัตรปฏิบัติที่น่าศรัทธา น่าเลื่อมใสครับ พระอาจารย์ปัญญาการะ ซึ่ง ครับ เพิ่นก็ถือว่ามาใหญ่อยู่ที่สหรัฐอเมริกา อ๋อ มาเติบโตอยู่พี้ ครับผม แล้วก็เพิ่นก็ได้มาบวช น่าจะบวชอยู่อเมริกาครับ บวชนำหลวงพ่อรัตนคุณะ เจ้าอาวาสวัดเฮืองดาววิปัสสนา อยู่ที่เมืองดัลลัส เท็กซัสครับ ครับ ครับ ซึ่งพระอาจารย์ปัญญาการะนี่เพิ่นถือว่าเป็นพระสงฆ์ที่เป็นพระภิกษุที่เป็นเถรวาทนะครับ เป็นเถรวาทของเวียดนามครับ ปกติเวียดนามจะมีมหายานหลายเกือบ 95 เปอร์เซ็นต์ แต่ว่า ครับ วัดเฮืองดาววิปัสสนานี่ถือว่าได้รับถ่ายทอดพระพุทธศาสนาสายเถรวาทนี่จากประเทศไทยครับ อ๋อ บ่แน่ใจว่าจากวัดใด แต่ว่าอาจารย์ปู่ของพระอาจารย์ปัญญาการะ ซึ่งเป็นอาจารย์ของหลวงพ่อรัตนคุณะนี่ เพิ่นได้เป็นพระสงฆ์เวียดนามที่เพิ่นมาได้ศึกษาอยู่ที่ประเทศไทย แล้วก็ได้นำเอาพระพุทธศาสนาสายเถรวาทครับ ไปเผยแผ่อยู่ที่ ครับ ประเทศเวียดนามครับ ในการสอน ในการถ่ายทอดอุดมการณ์ และก็ข้อวัตรปฏิบัตินี่ โอ้ น่าสนใจครับ เพราะว่าผมมีเวลาในช่วงที่นอนพักอยู่ที่โรงพยาบาลเมืองฮูสตัน หลวงพ่อรัตนคุณะนี่เพิ่นก็ไปนอนเยี่ยมนำนะครับ เพิ่นก็เลยเล่าสู่ฟังนะครับ ในการสอนลูกศิษย์ลูกหา ในการถ่ายทอดอุดมการณ์นี่ โอ้ ถือว่าเป็นเรื่องที่น่าสนใจครับ คือเพิ่นเห็นได้ยาก เขาจะเห็นได้ยาก ก็คือหลวงพ่อรัตนคุณะนี่ ส่วนหลายจะบ่ค่อยได้ออกสื่อครับ แต่ว่าเพิ่นจะมอบ ครับ ให้ทางพระอาจารย์ปัญญาการะนี่เป็นผู้ที่ว่าออกสื่อ เป็นผู้ที่ว่า เว้าภาษาง่ายๆ บ้านเฮาก็คือว่า ให้ลูกศิษย์นี่ดังกว่าอาจารย์ครับ อ๋อ ซึ่งเป็นผู้อยู่เบื้องหลัง ถือว่าเป็นผู้ที่มีจิตใจที่ว่า จิตใจกว้างแฮงครับ หลวงพ่อรัตนคุณะนี่ น่าเคารพ น่าศรัทธาเหลื่อมใส หมายถึงว่าหลวงพ่ออุปัชฌาย์ของเพิ่นนี่นะ แม่นครับผม เออ เพิ่นจะบอก เพิ่นว่าเพิ่นสอนพระอาจารย์ปัญญาการะ พระอาจารย์ปัญญาการะ เพิ่นบอกว่า ข้อยบ่สน เพิ่นว่า ข้อยบ่สนว่าเจ้าสิเรียนจบหยังมา ข้อยบ่สนว่าเจ้าสิเทศน์เก่งส่ำใด เจ้าสิฮู้ธรรมะส่ำใด แต่ว่าข้อยสนเพียงอย่างเดียว เพิ่นว่า คือเจ้าเป็นพระที่ดีหรือบ่ เพิ่นว่า ครับ อ๋อ เพิ่นมีแต่สอนแบบนี้ครับ ก็เลยแบบ โอ้ ถือว่า แล้วก็เพิ่นก็เป็นผู้ที่มีสลาด มีปฏิภาณในการสอนลูกศิษย์ลูกหาครับ ครับ และสิ่งที่พระอาจารย์ปัญญาการะเพิ่นเฮ็ดนี่ พระอาจารย์ ถือว่า เพิ่นเฮ็ดแต่สิ่ง มีแต่สิ่งใหญ่ๆ ครับ ซึ่งโปรเจกต์ที่เพิ่นคิดออกมานี่ถือว่าเป็นแบบ คันแม่นโปรเจกต์ก็เป็นโปรเจกต์ของพระโพธิสัตว์นะครับ โอ้ เพราะว่าเพิ่นเคยไปร่วมงานเพิ่น คือเพิ่นสามารถจัดงานสวดพระไตรปิฎกนานาชาตินะครับ สำหรับพระพุทธศาสนาสายเถรวาทนี่ ปีที่แล้วครับ ครับ มีพระสงฆ์มาร่วมนี่ประมาณเกือบ 300-400 รูปครับ เพิ่นสามารถ อยู่ในอเมริกานี่นะ ครับผม อ๋อ ถือว่าเพิ่นจัดได้ครับ แล้วก็นอกจากนั้นเพิ่นก็ยังได้เริ่มก่อตั้ง เพิ่นจะสร้างธรรมเจดีย์ครับ เป็นเจดีย์ที่บรรจุพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่เป็นศิลปะที่ว่าผสมผสานกันครับ ในห้าหกประเทศที่ว่าเป็นพระพุทธศาสนาสายเถรวาทนี่ครับ ครับ ผสมผสานกัน และก็มีจำนวน 840 เจดีย์ครับ จะเป็นตัวแทนของ 84,000 พระธรรมขันธ์ครับ โอ้โห แล้วก็มูลค่านี่ประมาณ ตอนนั้นใน estimate ในตอนนั้นประมาณ 150 ล้านดอลลาร์ครับ จากที่ว่าบ่ทันมีเงินจักดอลเลยครับ อยู่ในถุง แต่ว่าคิดไว้ก่อน คิดโปรเจกต์ไว้ก่อนครับ แล้วก็ โอ้โห ไปกราบอยู่ต่อหน้าคณะสงฆ์ประมาณ แล้วก็ออกตนญาติโยมประมาณ 1,000 กว่าชีวิตครับ ประมาณ 2,000 กว่าชีวิต เพิ่นไปกราบบอกว่า กระผมอยากจะสร้างธรรมเจดีย์ เพื่อบรรจุคำพระไตรปิฎกที่จารึกเป็นห้าภาษาครับ ภาษาไทย ภาษาลาว ภาษาเวียดนามครับ ในบรรดาห้าหกประเทศที่เป็นพุทธศาสนาสายเถรวาทนะครับ มีความประสงค์จะสร้าง และก็จะถวายเป็นพุทธบูชาครับ ถ้าผมสร้างบ่แล้วในชาตินี้ว่าซั่น ผมจะกลับมาสร้างอีกในชาติหน้าว่าซั่น นี่คือ โอ้ ปณิธานที่เพิ่นตั้งไว้อยู่ต่อหน้าคณะครูบาอาจารย์ครับ คณะครูบาอาจารย์พร้อมด้วยออกตนญาติโยม โอ้ ถือว่าผมเห็นแล้วผมเกิดความเคารพศรัทธาในปณิธานของเพิ่นครับ ครับ ถือว่าเป็นการผสมผสานการปฏิบัติแบบเถรวาทครับ แต่ว่าใช้อุดมการณ์แบบมหายานครับ ในการเผยแผ่พุทธศาสนาครับ อาจารย์มหา ตอนนี้ ตอนที่เฮานั่งคุยกันอยู่นี่ แต่ตอนคุยกันอัดสัปดาห์ก่อน ผมยังบ่ทันเข้าใจว่าอาจารย์มหาพักอยู่ไส ตอนนี้ก็ยังบ่ทันเข้าใจว่าอาจารย์มหาพักอยู่ไส ลองเรียงลำดับให้ฟังหน่อยครับ ตอนที่เกิดอยู่อุบัติเหตุแล้วก็พักรักษาตัวอยู่นี่ อยู่เมืองใดครับ ปัจจุบันมื้อนี้คืนนี้พักอยู่ไสครับ นิมนต์ ครับผม แจ้งแหน่ คือผมเริ่มไปย่างเนาะ เริ่มไปย่างในวันที่ 11 เดือน 11 วันที่ 11 พฤศจิกา อยู่ที่ระหว่างเมือง ใกล้สิเข้าฮูสตันครับ พอเข้าไปฮูสตันแล้ว ก็ได้ย่างอยู่ในขอบเขตเมืองฮูสตันก็ประมาณ 9 มื้อพอดีครับ มื้อที่ 9 พอดีก็เกิดอุบัติเหตุ และก็พักอยู่ที่โรงพยาบาลประมาณ 20 กว่ามื้อครับ 20 กว่ามื้อครับ 20 กว่ามื้อ แล้วก็ได้ออกมาพักอยู่ที่วัดลาวฮูสตันครับ วัดพุทธสามัคคีลาวที่ฮูสตัน ก็ได้รับการดูแลจากครูบาอาจารย์ ตลอดถึงออกตนญาติโยม ทั้งชาวไทย ชาวลาวครับ ชาวเวียดนาม ก็ถือว่าพักอยู่หั่นก็ประมาณ จนกว่าวันที่ 28 ครับ ผมก็เลยได้กลับมาวัดที่ประจำอยู่ ก็คือวัดลาวพุทธขันติ เมืองแอตแลนตา รัฐจอร์เจียครับ กลับมาก็พอดี 2 มื้อ ก็มีโอกาสได้ต้อนรับครูบาอาจารย์ ทางคณะสงฆ์เพิ่นก็เลยย่างมาฮอดจอร์เจียพอดีครับ ย่างมาฮอดเพิ่นพอดี เพิ่นมีความเมตตา เพิ่นจะมาพักอยู่ที่วัดลาวพุทธขันติครับ ก็เลยมีโอกาสได้รับครูบาอาจารย์ครับ อ๋อ นี่คือ จั่งซั่นติ ครับผม อันผมเห็นภาพคลิปหนึ่ง ผมเห็นมื้อวาน แต่ว่าบ่ฮู้ว่าคลิปนั้นตั้งแต่วันที่เท่าใดนะ เห็นเพิ่นย่างมาเลย อาจารย์มหานี่ก็นั่งอยู่รถวินแซนนี่ รอรับขบวนเพิ่นย่าง ครับ บาดเพิ่นย่างมาเนี่ย ก็เห็นเพิ่นมานั่งยองๆ ลงมาไหว้อาจารย์มหานี่ โอ้ ผมจุกคอเลยเห็นภาพนั้น ครับ อันอยู่เมืองไหนครับตอนนั้น อยู่เมืองซันนีเวลครับ เมืองซันนีเวล รัฐจอร์เจียครับ ที่ ยังบ่ทันได้กลับมาวัดเจ้าของว่าซั่นแหม กลับมาแล้วครับ ตอนนั้น อ๋อ กลับมาแล้ว ฮับเพิ่นอยู่หน้าวัดพอดีครับ อ๋อ ฮับเพิ่นอยู่หน้าวัดพอดี ผมก็คิดว่า เอ๊ะ อาจารย์มหาดำนี่ ไปดักอยู่ข้างหน้าที่เพิ่นย่างบ่ ผมบ่ฮู้จักข้อมูลนะ ผมคิดเอาเอง ครับ ตอนนั้นเพิ่นเข้ามาที่วัดแล้วครับ ตอนนั้นมีญาติโยมมาฮับเพิ่นในวันที่ 31 ธันวา ที่ว่าคนมาฮับนี่ประมาณบ่ต่ำกว่าพันคนครับ โอ้ ทั้งสองข้างทางมารับ มาต้อนรับครูบาอาจารย์ โอ้ ถือว่าเป็นเรื่องที่แตกตื่น ปกติญาติโยมประชาชนคนอเมริกาแถวทางหน้าวัดนี่ ปกติถ้า ครับ ทางวัดมีจัดงานอิหยังต่างๆ ถ้ามีรถหลายนะครับ เขาจะมักคอมเพลน จะมักตำหนินะครับ ว่ามันเฮ็ดให้รถติดรถหยัง แต่ว่ามื้อนั้นพระสงฆ์มานี่ ตำรวจเขาปิดทางหมดครับ คนอยู่แถวนี้ก็ออกมาด้วยความแบบปลื้มปีติยินดี แล้วออกมาต้อนรับครูบาอาจารย์แบบด้วยความแบบว่าเป็นน้ำหนึ่งใจเดียวกัน บ่มีแบบคนที่ว่าจะมาตำหนิติเตียนอิหยังเลยครับ ครับ อาจารย์ถามอารมณ์ตอนอาจารย์เพิ่นย่างมาแล้วเพิ่นมานั่งคุกเข่ามาไหว้อาจารย์มหาดำ แล้วเพิ่นมากอดอาจารย์มหาดำตอนนี้ สภาวะอารมณ์จิตใจความรู้สึกนึกคิดตอนนั้นเป็นจั่งใดครับ คือตอนนั้นก็จุกคือกันครับ จุกแบบด้วยความที่ว่าแต่ก่อนเฮาไปย่างนำกันนะครับ ย่างนำกันเฮาเมื่อย เฮาเจ็บ เฮาปวด ย่างแปดเก้ามื้อนี่พอดีฮักกันนะครับ พอดีแบบสนิทกันกับหมู่ ครูบาอาจารย์ทุกรูปนี่ได้เจ็บได้เมื่อยนำกันนะครับ ได้นวดให้กัน ได้เทคแคร์กัน ได้ดูแลกันนะครับ บัดนี้มันก็เลยมีความผูกพันกัน พอเกิดอุบัติเหตุก็ห่างกันจากวันที่ประมาณวันที่ 20 กว่าๆ นี่ของเดือนพฤศจิกา จากกันครับ จากกัน ผมประนมมือบอกเพิ่นว่า ครูบาอาจารย์นิมนต์ให้ย่างต่อ ถึงแม้นว่าผมย่างบ่ได้ แต่ว่าขอให้ครูบาอาจารย์นี่ย่างฮอดวอชิงตัน ดี.ซี. ฝากให้ครูบาอาจารย์ย่างต่อ พอจากกันแล้วก็บ่มีโอกาสได้พบกันเลยครับผม อ๋อ บ่มีโอกาสได้พบกันเลย พอเพิ่นมาเห็นกันมื้อวันที่ 31 เนี่ย ก็เลยแบบว่าเป็นความรู้สึกที่ผมก็น้ำตาตกคือกันครับ ที่ว่าบ่สามารถที่จะ คือบ่สามารถที่จะเว้ากันได้ครับ แบบแนมหน้ากันก็ฮู้เลยครับว่า อ๋อ ความ ครับ มันเปล่งวาจาออกมาบ่ได้ บ่ได้ครับ แต่ว่าผมก็เบิ่งในคลิปนั่น ผัดมีพระอาจารย์รูปหนึ่งเพิ่นมายืนบัง ผมก็เลยแนมบ่เห็นนั่นนะ ครับ ครับ โอ้ ความเกิดปีติในขณะนั้น มันก็มีแม่นบ่ครับ ครับ แม่นๆ ครับ ทั้งดี มันเป็นน้ำตาแห่งความปลื้มปีติยินดีนะครับ ที่เฮาได้พบพ้อกันอีกเทื่อหนึ่งนะครับ จั่งว่าผมเห็น เอ๊ะ บ่ได้ บ่ได้ว่า ก็เลย ฮะ วันศุกร์นี่ล่ะสินิมนต์อาจารย์มหาดำมาร่วมเสวนาในรายการบอกข่าวชาวพุทธ เพื่อว่าอยากให้พ่อใหญ่แม่ใหญ่อยู่ทางบ้าน ญาติพี่น้องอยู่ทางบ้าน ทั้ง สปป.ลาวก็ดี ทั้งไทยแลนด์ก็ดี ผู้ญาติโยมอยู่นี่นี่มีทั้งแม่ใหญ่พู้น ทั้งกุดข้าวปุ้นนี่ ลาวโทรศัพท์มาเว้าเกือบซุมื้อ ลาว โอ้ย นี่มันอีตนอาจารย์มหา ลาวว่า ลาวน้ำลายบ่เซา โอ้ย ครับ คือญาติโยม สรุปแล้วก็คือในฐานะว่าญาติโยมอยู่ที่คุ้มวัดพิษโสภารามเนี่ย ผู้ฮู้จักก็ฮู้จัก ผู้บ่ทันฮู้จักก็มี ผู้เพิ่งฮู้จักก็หลาย ในฐานะว่าเคย เป็นโยมที่เคยใส่บาตรให้สามเณรดำสมัยแต่ก่อนๆ พุ้นนะ เคยมาจังหัน เคยมาเพล ได้ยินแล้วก็หลายคน ความรู้สึกอารมณ์เดียวกัน ครับ มีโทรศัพท์มา เดี๋ยวขออนุญาตรับสายจักนิดนึง ครับผม เจริญพร ขอน้อมนมัสการ ขอน้อมพระครูทั้งสองรูป ขอหน่อย น่ะ เห็นบ่ เว้าพื้นแม่ใหญ่ เว้าแล้ว ลาวโทรมาเลยนี่ เอา อยากถามอาจารย์มหาหยัง เชิญถามได้ยาย ขอหน่อยถามบ่ได้ ขอหน่อยแคบ ตั้งแต่เบิ่งภาพนั่น ภาพเดียวกันกับพระครูเบิ่ง ขอหน่อย ไห้ใส่กันเนาะ ต่างคนต่างคน ขอหน่อยผู้เบิ่งโทรศัพท์นี่ ขอหน่อยก็แค้น โอ้ คือกันคล้ายๆ ว่าเพิ่นนี่เอาชีวิตของเพิ่นนี่เข้าไปแลกเปลี่ยนความเอื้อเฟื้อเผื่อแผ่ของพระพุทธศาสนาของเฮา ทำนองนั้นนะ ขอหน่อย อันความรู้สึก โดย โอ้ ลาวสละจนว่าบ่เอาเรื่องเอาราวอีหยัง อาจารย์เพิ่น เพิ่นสละ เพิ่นพระพุทธศาสนาได้เองสินะ ขอหน่อย ถามเพิ่นเบิ่งดูจักประโยค ตอนนี้เห็นหน้าเพิ่นอยู่ทางโทรศัพท์แล้วก็ดี ขอหน่อยเฮ็ดบ่เป็น ขอหน่อยบ่เป็น ขอหน่อย อันบ่แล้วนี่ถามตอนนี้แหละ ถามเว้าอยู่เด้นี่ก็ถามมาในรายการนี่แหละ ขอน้อมนมัสการ ขอหน่อยพระอาจารย์ เจริญพรเด้อแม่ใหญ่ ออกจากโรงพยาบาลแล้วแม่นบ่ ขอหน่อย ออกแล้ว ออกเพิ่งแล้ว สาธุ สาธุ โอ้ย ขอหน่อยเลย มื้อคืนนี่ก็เว้ากับพระครูปริยัติอยู่ เว้าเรื่องอาจารย์ โอ้ คืนนี้ก็เว้ากันอยู่ เว้ากับเพิ่น อาจารย์มหาดำนั่นบ่ เพิ่นว่า โดย ขอหน่อย ขอหน่อยว่า ตั้งแต่เพิ่นก็สิฟังอยู่กับเป็นเดียวนี่ หลวงพ่อพระครูปริยัติ ขอหน่อยนั่นเบิ่งว่าได้สิโตนนะ โอ้ย จะแม่นเอาแข้งเอาขาไปแลกเนาะ ขอหน่อยว่า สิโตนไปฮอดพ่อฮอดแม่ แฮ่งอยู่ไกลกัน เฮ็ดจั่งใด พี่น้องพ่อแม่พี่น้อง เฮ็ดได้สิได้เบิ่งได้แยง คิดไปหมดซุแนว ยามเจ็บยามเป็นเนาะ โอ้ เป็นห่วงสิโตนหลาย บัดนี้อาจารย์ผู้เพิ่นเดินนั่นออกหน้านั่น อาจารย์ปัญญาหยังเกาะ ปัญญาการะ เออ เพิ่นก็เก่งหลาย ย่างก็กดว่าลาวแข็ง กดว่าจิตใจลาวก็ม่วนซื่น ติดตามซุมื้อ ขอหน่อย ชาร์จแบตสองเทื่อสามเทื่อก็มี เอิ้นว่าหัวใจพระโพธิสัตว์ สาธุ ขอน้อมนมัสการ ขอหน่อย เออ อนุโมทนาสาธุการ ครับ อันนี้แม่ใหญ่พูน ทางอำเภอกุดข้าวปุ้น เป็นเอฟซีรายการบอกข่าวชาวพุทธมาแต่ดนแต่นาน ครับ นอกจากนี้ผู้ที่ฟังแล้วบ่ได้โทรศัพท์เข้ามา หรือว่าโทรเข้ามาบ่เป็น โทรมาบ่ได้ ก็บ่อึดบาดนี้ อ้าว เมื่ออันนี้อย่างโยมวันเดอร์นี่จากฝรั่งเศสนี่เพิ่นว่า แต่ละภาพดูมีความสุขทั้งพระทั้งโยม โยมเห็นยังมีความรู้สึกยินดีปลาบปลื้มไปด้วยเลยเจ้าค่ะ นี่โยมจากฝรั่งเศส อ๋อ ครับ อ้าว เจริญพร โทรศัพท์สายที่สอง นมัสการเจ้าค่ะ หลวงพ่อพระครู อ้าว แม่คำ เป็นจั่งใด เอา อยากถามอาจารย์มหาจั่งใด เชิญถามได้ ผู้ข้าก็แค้นคือกัน ได้ยินแม่มโนราว่าผู้ข้าก็จะไห้ละ โอ้ย สิโตนหนึ่ง ติดตามข่าวมาแต่เหิงแล้วบ่ ฟังอยู่ขะหน่อย ก็สิแค้นยังวะ อันเพิ่นดีมีแฮงเด้อ เพิ่นเจริญนำพระพุทธศาสนา เพิ่นจึงเอาชีวิตเสี่ยง ฟังอยู่ เออ เอาบุญอันใดกุศลอันใดก็เอาบุญถวายซอยเป็นกำลังแรงใจซอยเพิ่น สาธุ เออ ขอนมัสการขะหน่อย นี่จากอำเภอปทุมราชวงศา อำนาจเจริญนี่ อ๋อ อันนี้แม่คำ อ๋อ โทรมาจากสองจังหวัดเด้อ อ๋อ มาครับ เว้ามาก็คิดฮอดโยมบ้านแก้งเนาะครับเนาะ คิดพ้อบรรยากาศ วัดพิษนี่เป็นวัดที่ไปทางใดก็ตาม อาจารย์ ผมไปอยู่หลายๆ วัดหลายๆ บ่อน แต่ว่าสิ่งที่ลืมบ่ได้ที่สุดก็คือวัดพิษครับ ความรู้สึกเหมือนบ้านหลังที่สองเนาะ อันนี้ก็อนุโมทนาบุญทางออกตนญาติโยม ทางบ้านแก้งเนาะ บ้านคำม่วง เรืองอุดม บ้านแก้งเหนือที่ช่วยกันอุปถัมภ์อุปัฏฐากครูบาอาจารย์ ถือว่าเป็นการบ่อนผลิตครูบาอาจารย์ บ่อนผลิตนักปราชญ์หลายที่สุด และก็มีบุญคุณที่สุดสำหรับครูบาอาจารย์ โดยเฉพาะฝั่งลาว ถือว่าอาศัยวัดพิษนี่เป็นแหล่งศึกษาเรียนรู้พระธรรมวินัย และก็โดยเฉพาะสถานีวิทยุพุทธศาสนา รายการบอกข่าวชาวพุทธ บ่ฮู้ว่าหลวงตาจำได้บ่ ที่ผมเคยเว้าว่า ที่ผมอยากจะมาเรียนที่วัดพิษโสภาราม อยากจะมาศึกษาปริยัติ ศึกษาบาลีนี่ ก็ย้อนได้ฟังสถานีรายการบอกข่าวชาวพุทธครับ ตอนนั้นจำได้อยู่ว่าเป็นสามเณรที่ อ๋อ ครับ ที่นอนฟังอันอยู่กุฏิฮ้าง นอนฟังวิทยุพระอาจารย์ ฟังพระอาจารย์เล่า สาเหตุที่สิได้มาศึกษาเล่าเรียนอยู่วัดพิษนี่ย้อนฟังวิทยุ แม่น แม่นครับ เออ อันนี้ลูกศิษย์หลวงพ่อใหญ่เฮานี่ แม่เสงี่ยม ดาบุตรดีนี่ อยู่บ้านนาดี เพิ่นว่าโยมบ่ได้ติดตามข่าวมาแต่ตอนแรก เพิ่นเกิดอุบัติเหตุอิหยังเจ้าข้า เพิ่นว่านี่ เพิ่นคาแต่เฮ็ดสวนบักแตงไปขายผักขายหญ้า อ๋อ ครับ อ้าว แม่เสงี่ยม ดาบุตรดีก็ไปย้อน ไปหาย้อนเบิ่งในคลิปในหยังเอาว่าพระธุดงค์อยู่สหรัฐอเมริกาเป็นจั่งใด นั่นล่ะ คืออาจารย์มหาดำนี่ก็หนึ่งในคณะนั้น ตอนนี้ยังเหลือจักรูปอาจารย์ที่เดิน ตอนนี้มีแต่เพิ่มขึ้นครับผม เพิ่มขึ้นจาก เอ้า มีแต่เพิ่มขึ้นบ่ คือในคลิปข่าวคือยังมีแต่ว่า 19 รูป บ่ครับ เพิ่มขึ้นเรื่อยๆ ครับ เพราะว่าจนประมาณ ตอนนี้สิประมาณ 24 แล้วครับ ประมาณนี้ล่ะ ครับ โอ้ เพราะว่ามีการหลายๆ ชาติก็เริ่ม เพิ่มจำนวนขึ้นอยู่ติ เริ่มทยอยเข้ามาครับ ครับ ครับ อันตอนนี้อาจารย์มหานิมนต์ อยากให้ธรรมะญาติโยมแนวใดนิมนต์ ว่าไปตามอัธยาศัยตามมักเลย นิมนต์ครับ ผมก็อยากจะแชร์ประสบการณ์ที่เฮาเห็น ที่ได้ไปร่วมเดิน แล้วก็ได้เห็น อยากจะเล่าเรื่องเรื่องหนึ่งให้คุณญาติโยมได้รับฟังนำ ก็คือเรื่องของหมาเนาะ หมาคือหมาอโลกา หมาอโลกานี่ ครับผม เป็นหมาที่ หมาตัวนี้เป็นหมาที่พิเศษเลยครับอาจารย์ เป็นหมา มันเป็นจั่งใด เพราะว่าผมคิดว่าเป็นหมาจัณฑาล เป็นหมาจัณฑาลที่เกิดอยู่ประเทศอินเดียที่เป็นหมาจรจัด แต่ว่าปัจจุบันนี่กลายเป็นหมา Peace Dog เป็นหมาที่ย่างเพื่อสันติภาพครับ ซึ่งเป็นจากหมาจัณฑาลกลายเป็นหมาแบบหมานักบุญนะครับ เพราะว่าผมแบบว่ามีความรู้สึกฮักหมาตัวนี้ แล้วก็มีความที่ว่าเคารพก็ว่าแม่น ในความที่ว่ามันมีบุญนะครับอาจารย์ ก่อนหน้าที่จะ มันเป็นสัตว์ที่มีบุญว่าซั่นแหม แม่น แม่นครับ เพราะว่าหยัง เพราะว่าประวัติของหมาตัวนี้เนี่ยคือพระอาจารย์ปัญญาการะนี่เพิ่นไปย่างธุดงค์อยู่ที่ประเทศอินเดียครับ แล้วหมาตัวนี้นี่เข้ามา มาแล่นนำพระธุดงค์นะครับ เพราะว่าเป็นหมาจรจัดเนาะ ครับ ในขณะนั้นก็มีหมาหลายตัวที่มาแล่นนำครูบาอาจารย์ แต่ว่าบางตัวก็สองมื้อก็หนีไป บาง อ๋อ หรือบางตัวมันก็ยังหนีคือกันเนาะ ครับผม บางตัวก็ถืกรถเหยียบจั่งซี้นะครับ ก็เสียชีวิตไป แต่ว่าหมาตัวนี้นี่ถืกรถชนเทื่อหนึ่งแล้วครับ หมาตัวนี้ อาจารย์เพิ่นก็ทะนุถนอมเอา พระอาจารย์ปัญญาการะเพิ่นก็เกิดความสนิท แบบเกิดความฮักนะครับ จนย่างมื้อสุดท้าย หมาตัวนี้ก็ยังบ่ปะนะครับ เพิ่นก็เลยยอมที่จะจ่ายเงินเพื่อเฮ็ดหนังสือเอาหมาตัวนี้นะครับ ไปเปลี่ยนสัญชาติหมานี่เป็นจากอินเดียเป็นอเมริกาครับ ใช้เงินอยู่ประมาณ 14,000 ดอลลาร์ครับ เพื่อหมาตัวนี้นะครับ เพื่ออโลกาเนี่ยครับ โอ้ รักษา แม่นครับผม อ๋อ ในมื้อที่ตอนเขาไปย่างอยู่ที่วัดเวียดนามนะครับ อยู่ที่ฮูสตัน เมืองฮูสตันนะครับ ผมจำได้ติดตาเลยคือว่า ในขณะที่ครูบาอาจารย์ย่างเข้าไปในศาลาใหญ่ของวัดเวียดนามวัดหนึ่งที่ว่าเป็นวัดที่ใหญ่ที่สุดในรัฐเท็กซัสนะครับ นอกจากออกตนญาติโยมเพิ่นจะกราบไหว้ครูบาอาจารย์แล้วนะครับ บาดนี้แม่ออก พอเพิ่นกราบไหว้ครูบาอาจารย์แล้ว เพิ่นจะถือดอกบัวมานะครับ มานั่งอ้อมหมาตัวนี้นะครับ และก็กราบครับ ว้าย ความที่ว่าเขาเจ้าศรัทธา เขาเจ้าแบบว่าหมาตัวนี้มันเป็นหมาที่มีบุญนะครับ เขากราบ มันก็นอนอยู่หั่นแหละหมาตัวนี้นะ แล้วก็มันก็ฮู้เด้พระอาจารย์ มันจะบ่กัดบ่อันนั้นคนหั้นนะครับ แบบว่าบ่เห่าบ่หยัง แบบเวลาฮู้อีก เวลาเพิ่นสิถ่ายรูปจั่งซี้ มันก็ย่างมาจั่งซี้นะครับ แล้วก็คนอยากจับอยากปาย มันเป็นสุนัขประเภทบ่ดุคน แม่น แม่นครับ แต่ว่ามันจะหวงพระ เวลาที่ว่าเห็นหมาตัวอื่นจะเข้ามาใกล้พระนี่นะครับ มันจะเห่า จะเห่า จะหวงพระ ซึ่งมันจะตรงกันกับเรื่องที่เฮาเคยเรียนในประโยค 1-2 นะครับ ที่ว่าเป็นหมาโคสกะนะครับ ในเรื่องธรรมบท ที่ว่าหมาโคสกะบ่ต่างกันเลยครับ คือหมาโคสกะนี่ ก่อนที่จะไปเกิดเป็นหมาก็คือมหาทุกขตะ เพิ่นย่างข้ามทะเลทรายมาเนาะ ย่างข้ามทะเลทรายมา พอมาฮอดเมือง มาฮอดเฮือนที่ว่าเป็นหมู่ เป็นคหบดีที่ว่าเป็นหมู่แล้ว เพิ่นก็ได้กิน ได้รับการต้อนรับ ได้กินข้าวมัธุปายาสนะครับ แต่ว่าในช่วงที่กินข้าวมัธุปายาสนั้น แนมไปเห็นหมาพอดี แนมไปเห็นหมาแม่ลูกอ่อนพอดี พอดีเพิ่นกินเหลือแล้ว เพิ่นก็ เศรษฐีผู้นั้นก็ คหบดีผู้นั้นก็เอาข้าวนั้นยื่นให้หมา แล้วมหาทุกขตะผู้นี้เพิ่นแนมเห็นหมาแล้ว เกิดความอิจฉาหมานะครับ ว่า โอ้ ขนาดเกิดเป็นหมานี่ เกิดเป็นหมานี่ยังได้กินของดีปานนี้เนาะ ว่าซั่น เฮาเป็นคนแท้ๆ นี่ยังได้แบบอดมื้อกินมื้อจนได้กินลูกเจ้าของจั่งซี้นะครับ ย่างในทะเลทราย โอ้ พอคิดจั่งซั้นปุ๊บ มายามมื้อคืนมาอาหารบ่ย่อย ก็เฮ็ดให้ไหลตาย หรือว่าตาย นอนหลับตายไปเลย บัดนี้ด้วยจิตดวงสุดท้ายที่คิดถึงหมานะครับ ว่าหมาตัวนี้มีบุญนะครับ ก็ไปเกิดเป็นลูกหมา แต่พอไปเกิดเป็นลูกหมาแล้วก็ยังมีความจำได้อยู่ ยังมีความจดจำอยู่ เกี่ยวกับที่ว่าชาติที่เกิดเป็นมนุษย์ครับ พอดีก็เกิดในตระกูลที่คหบดีผู้นั้นเพิ่นก็มีความเคารพศรัทธาในพระปัจเจกพุทธเจ้านะครับ แต่ละมื้อเพิ่นจะไปนิมนต์เอาพระปัจเจกพุทธเจ้านี่มาฉันข้าวอยู่ที่บ้านเพิ่นเองนะครับ เพิ่นก็จะพาหมาน้อยตัวนี้ที่เกิดเป็นมหาทุกขตะที่ไปเกิดเป็นลูกหมานี่นะครับ พาไปคู่มื้อคู่มื้อ หมาตัวนี้ก็มีความรู้ครับ มีความที่ว่าสนิทสนม มีความฮักในพระปัจเจกพุทธเจ้า มื้อใดที่คหบดีผู้นั้นบ่มีโอกาสได้ไปนิมนต์พระปัจเจกพุทธเจ้า ก็จะส่งหมาตัวนี้ไปครับผม โอ้ ส่งหมาตัวนี้ไปเพื่อที่จะไปนิมนต์เอาพระปัจเจกพุทธเจ้า หมาตัวนี้มันก็ไปทำหน้าที่ไปเอิ้น ไปเห่า บ่อนใดที่เจ้าของเคยแบบเฮ็ดส่งเสียงเพื่อที่จะไล่สัตว์ร้ายต่างๆ มันก็จะเห่า มันก็จะเฮ็ดตามเจ้าของนะครับ ด้วยบุญนั้น หมาตัวนั้นก็จะไปเกิดเป็นโคสกะเทพบุตรครับ มีบุญมีอานิสงส์หลาย แล้วก็มีเฮ็ดให้โคสกะเทพบุตรนี่ใช้ชีวิตอยู่เทิงสวรรค์ชั่วคราว แล้วก็กลับมาเกิดเป็นมนุษย์อีกครับ มาเกิดเป็นโคสกะเศรษฐีครับผม ครับ นั่นคือเบิ่งหมาที่ว่าไปย่างธุดงค์ คืออโลกะนี่นะ ไปย่างธุดงค์กับครูบาอาจารย์นี่นะ แล้วก็ไปคิดใส่หมาโคสกะเศรษฐีนะครับ คือว่าก็บ่มีความที่ว่าบ่ได้แตกต่างกันหยังเลยครับ คือมันจะมีอุปนิสัยของมันครับ ในการอยู่กับครูบาอาจารย์นะครับ คล้ายๆ ก็คล้ายๆ ตามที่ผมเบิ่งตามภาพนะ บ่ได้เห็นตัวจริงนี่ก็เอิ้นว่ามันฮู้ภาษาคนนะ ครับผม มันฮู้ภาษาคน เพียงแต่ว่ามันก็แสดงออกได้แต่ทางกายเท่านั้น ครับ เท่าที่ผมเบิ่งตามข่าวตามคลิปต่างๆ นี่ มันมีความรู้สึกจั่งซั้นนะครับ ครับ บาดนี้ในมุมนี้ อาจารย์สิให้ธรรมะประเด็นใด นิมนต์ คือว่า ปุพเพกตปุญญาตานะครับ คือตัวนี้เป็นธรรมที่คนเฮาส่วนหลายบางเทื่อก็มองข้ามนะครับ ก่อนที่จะมีบุญที่เคยกระทำไว้แล้วในชาติก่อน อย่างเช่นคือหมาตัวนี้ที่ว่านั่นนะ ก็ย้อนว่าในปัจจุบันชาตินะครับ ในปัจจุบันชาติเฮาต้องสั่งสมคุณงามความดีนะครับ ยกตัวอย่างคือการที่ว่าเฮาได้เห็นคณะครูบาอาจารย์ที่ย่างเพื่อสันติภาพนี่นะครับ ย่างแล้วก็สามารถดึงดูดศรัทธาออกตนญาติโยมนะครับ ดึงดูดคนอเมริกาซึ่งเป็นคนต่างชาติ ต่างศาสนา สามารถดึงศรัทธาให้เขาเจ้ามาถวายดอกไม้ด้วยน้ำตาเนาะ สามารถเฮ็ดให้เกิดด้วย ให้เขาถวายด้วยน้ำตาได้ ก็แสดงว่าสามารถเฮ็ดให้ปีติ ความปีติ หรือว่าบุญนี่เกิดขึ้นแก่จิตใจเขา แทนที่ว่าง่ายๆ ก็คือการอนุโมทนาบุญ บุญที่เกิดจากการอนุโมทนาเนาะ ก็คือการสาธุอนุโมทนานำเพิ่น ยกมือใส่หัวนำเพิ่น เห็นภาพนั้นนี่เกิดขึ้น ยกมือมันก็ได้บุญแล้วนะครับ แต่ว่าบางคน เฮาผัดไปจับผิดในเรื่องเล็กๆ น้อยๆ จั่งซี้ ไปจับผิดเรื่องพระใส่เกิบจั่งซี้นะ ไปจับผิดเรื่องพระใส่หมวก อาจารย์มหา อาจารย์มหา โอ้ย ขอแทรกนิดนึง เว้ามาฮอดนี่ ผมขอแทรกนิดนึงว่า นี่แหละเนาะ ความคิดคน คือสิเอาผิดให้ได้บ่ หรือจั่งใด ก็ไปตำหนิติเตียนว่าใส่รองเท้า แต่ว่าเพิ่นก็บ่ได้ใส่ตลอดระยะเวลา อันเท่าที่ อันนี้ในความรู้สึกผมนะ ครับ ครับ หนึ่ง เมืองใดมันบ่หนาวเพิ่นก็บ่ใส่ ครับ รองเท้าอีแต๊ก็บ่ใส่ซ้ำ คันเมืองบ่หนาวนั่น ครับ เท่าที่ผม แต่ว่าอันที่ใส่รองเท้า อันตอนมีไอ้นักปราชญ์มักตีนี่ หม่องให้มันมีแต่หิมะ มันลบเท่าใดอาจารย์มหาแถวนั้น โอ้ มันลบเป็นลบ 10 พุ้นนะครับ พู้นนะ ลบ 10 ผมก็อยากให้ผู้ปราชญ์ที่เป็นบัณฑิต อันปราชญ์นักตีนี่ไปย่างเบิ่งอยู่ บ่ต้องใส่รองเท้านี่ สิย่างได้จักก้าว ครับ แต่ว่าเพิ่นก็ โอ้ ถือว่าเพิ่นถือว่าเพิ่นถอดเกิบย่างน่ะ คือพระอาจารย์ปัญญาการะกับพระอาจารย์เชษฐ์นะครับ บ่แม่นว่าเพิ่นบ่เจ็บนะครับ ผมนั่งอยู่ข้างๆ นี่ ขออนุญาต พื้นตีนเพิ่นนี่ครับ จนบ่มีบ่อนที่จะโพงครับ เพิ่น แล้วก็ย่างไปฮอดยามมื้อแลงนี่ ให้โยมทำแผลทำหยังให้ ตื่นมายามมื้อเช้าก็ย่างต่อ จนมันด้านเป็นอันเดียวกันนั่นนะครับ พื้นตีนเพิ่นนะครับ แต่ว่าเพิ่นก็อยากจะทดสอบ อยากจะมาบำเพ็ญขันติบารมีนี่นะครับ ย่าง เฮาก็เป็นข้อยกเว้นซะในส่วนนี้นะครับ ถ้าเพิ่นญาติโยมอยากจะบำเพ็ญบุญโดยการอนุโมทนาว่าซั่นเถาะนะ คัน อย่าสิลืมว่าญาติโยมผู้ฟังเด้อ อย่าสิลืมว่าจิตดวงนี้ หมายถึงคณะผู้เพิ่นเดินนี่ จิตดวงนี้เป็นจิตมหากุศลนะ เป็นจิตมหากุศล คันเฮาทัศนานุตริยะเป็น เฮาก็ได้บุญ แต่คันเฮาเห็นภาพแล้วเฮาอิจฉาตาร้อนหมั่นไส้ ก็คิดเอาโยม ความดีทั้งหลายทั้งปวงเฮ็ดมาทั้งเบิด ก็คิดว่ามันเจ้าของสุดยอดและเรื่องเฮ็ดความดีมา แต่ว่ามาตำหนิจั่งซี้ก็บ่แน่เด้ อ้าว ยกตัวอย่างก็เบิ่ง อย่างไอ้สัตว์ตัวน้อยๆ ที่ย่างนำพระ อิหยังก็ชื่อว่าจั่งใดก็ อโลกะครับ อโลกะ อโลกานี่ มันฮู้ภาษาคนนี่ ชาติปางก่อนเขาอาจสิไป เป็นคนสร้างบุญมาดีหลายแนวก็ได้ แต่ไปอิจฉาหมานิดเดียวเท่านั้นล่ะ ครับ อ้าว มันเป็นไปได้ในตามหลักกรรม ก็คือจั่งเรื่องอันเทพบุตรโคสกะ คืออาจารย์มหาเล่ามานั่น ก็ย้อนหยัง ก็ย้อนจั่งซี้แม่นบ่ล่ะ ครับ อันนี้ฝากให้ญาติโยมเอาไปคิดนะ นิมนต์อาจารย์ต่อ ครับ ก็ฝากให้ออกตนญาติโยม ฝากง่ายๆ นะครับ เพียงแต่เฮาเบิ่งรับฟังไป หรือถ้าเฮามี เฮาได้ศึกษา ได้เรียนรู้ ที่ว่าข้อพระวินัยจั่งซี้นะ เฮาอยากเคร่งครัด เฮาเกิดปฏิฆะทีนี้ เฮาก็ปัดไป เฮาก็บ่จำเป็นต้องมาไปคอมเมนต์ ไปด่า ไปเว้าให้เสียๆ หายๆ คือพระอาจารย์เว้า คือหลวงตาพระครูเกษมเว้าหั่นแหละ ในขณะที่ครูบาอาจารย์ย่างนะครับ เพิ่นย่างด้วยสติเด้อครับ ย่าง เวลาย่างนี่ ย่างบริกรรม บริกรรมไป ขวาย่างซ้ายย่างไปจั่งซี้นะครับ ขวาซ้าย ขวาซ้ายย่างไปจั่งซี้นะครับ มันใช้แบบว่า มันว่าง่ายว่าเจริญกรรมฐานในการย่าง ถ้าเฮามีจิตที่ว่าปฏิฆะกับครูบาอาจารย์ เฮาบ่ฮู้ว่าคุณธรรมเพิ่นสิสูงขนาดใด มันจะเป็นการติเตียนที่ว่าผู้มีคุณธรรม อย่างพระอาจารย์เชษฐ์จั่งซี้ พระอาจารย์เชษฐ์ที่ผ้าเพิ่นสีหลายๆ นะครับ อันนั้นเพิ่นถือธุดงควัตรข้อที่ว่าเนสัชชิกังคะ บ่นอนนะครับ 10 กว่าปีแล้วครับ 12 ปี โอ้ ครับ แล้วก็ถือผ้าบังสุกุลเป็นวัตรนี่ครับ เพิ่นแม้แต่ผ้าอังสะเพิ่นก็บ่มีครับ เพิ่นถือผ้าบังสุกุลเป็นวัตรนี่ 10 กว่าปีคือกันครับ พระอาจารย์เชษฐ์ ผ้าอังสะก็บ่มีใส่ แม่นครับ ซึ่งเพิ่ง เวลาที่เรียนบาลีเนาะครับ ผมก็เคยแปลภาษาอยู่ว่ามีพระเถระที่ว่าเพิ่นบ่นอนนะครับ เพิ่นบ่นอนเป็นเวลาแบบหลายๆ ปีนะครับ ผมก็คิดว่ามันจะมีแต่ในตำรานะครับ เพราะว่าพ่อเพิ่น พระอาจารย์เชษฐ์นี่ โอ้ ผมว่าถือว่าเพิ่นมีบุญหลายที่ได้มาร่วมเพิ่นนะครับ พระอาจารย์เชษฐ์ครับ องค์ที่ผ้าลายๆ นะครับผม อันอาจารย์ผู้เพิ่นนำเดินน่ะ ถามนิดนึง อันเพิ่นมีเหรียญอิหยังปักไว้ผ้าสังฆาน่ะ หลายๆ น่ะ โอ้ คืออิหยัง อันนั้นเป็นเหรียญที่ทั้งเจ้า ทั้งนายอำเภอครับ ทั้งนายอำเภอ กรมตำรวจ กรมดับเพลิงที่เขา มันเป็นประเพณีของอเมริกาครับ ถ้าเขาเคารพ เขาศรัทธาผู้ใด เขาจะมอบเหรียญให้ เพื่อที่ว่าเป็นเหรียญที่ว่าเชิดชูเกียรติครับผม เป็นเหรียญเชิดชูเกียรติจากหน่วยงานราชการ แม่นครับผม อ๋อ แม่นครับ แล้วก็อีกอย่างหนึ่ง จะเว้าให้ออกตนญาติโยมได้รับรู้นำกัน คือ ถ้าเทียบใส่ประธานาธิบดีของสหรัฐเนาะ เวลาเขาจะเดินทางไปหั้นมานี่ แล้วมีรถนำขบวนนะครับ มีรถนำขบวน มีรถตำรวจนะครับ นั่นคือเขาต้องใช้เงินของประธานาธิบดีเนี่ยเป็นคนจ้างครับ แต่ว่าคณะสงฆ์เฮานี่นะครับ Walk for Peace นี่นะ มาย่างนี่นะ แปลว่าทุกๆ เมือง ทุกๆ เคาน์ตี้เขาเสนอมาครับ เขามาซอยด้วยความเต็มใจ ผู้ใดก็อยากมีส่วนร่วม มาซอยด้วยความบ่ได้เสียเงินจักดอนครับ ถือว่าเป็นเรื่องที่น่าประทับใจนะครับ มาจากใจ มาจากใจอีหลี แม่นครับ มา คันเว้าภาษาพุทธศาสนาเฮาก็มาด้วยศรัทธา แม่นครับผม โอ้ แต่เขาเจ้ามาด้วยความเสียสละ ด้วยน้ำจิตน้ำใจในหน้าที่ แม่นครับ โอ้ ประเสริฐแฮง ประเสริฐแฮง ครับ จั่งว่าอัน ผมก็เลยสงสัยว่า เอ๊ะ อ้าว ได้จั่งว่าสิถามอาจารย์มหาว่า อันเหรียญที่เพิ่น คือบางมื้อก็จนบ่มีหม่องสิติดนะ แม่นครับ เออ บางมื้อนี่จนบ่มีหม่องสิติด บางมื้อก็เห็นเริ่มติดหลาย บางมื้อก็เห็นเก็บ บางมื้อก็เห็นกำลังติดจั่งซี้นะ ครับ ผมก็เลยบันทึกไว้ อ่ะ เดี๋ยวมีโอกาสจั่งสิถามอาจารย์มหาดำว่าคืออีหยังหั้นนะ บัดนี้ก็เป็นว่าเข้าใจแล้ว ก็บัดนี้ยังเหลือเวลาจักวันครับนี่ สิถึงเป้าหมาย เพิ่นกำหนดเวลาเพิ่น 120 วันครับ ถึงประมาณ ถึงวันที่ 11 ครับผม ตามกำหนดการ โอ้ วันที่ 11 เดือนกุมภาครับ โอ้ อันนี้เพิ่นย่างมานี่ตามเป้าเป๊ะๆ เลยแม่นบ่ ระยะทางกับเวลา วัน จะคลาดเคลื่อนแน่ครับ คลาดเคลื่อนแน่ ไปคลาดเคลื่อนช่วงระยะที่เกิดอุบัติเหตุแน่ เพิ่นก็หยุดย่างมาสามมื้อนะครับ ตอนนั้นก็เพิ่นก็ลังเลว่าสิไปต่อหรือว่าสิพอ แต่ว่าก็ โอ้ แต่ว่าก็ถือว่าครูบาอาจารย์เพิ่นก็ใจสู้มาต่อครับ แล้วก็บ่แน่ขึ้นไปทางเหนืออีก ก็อาจจะถืก บางเทื่อถืกพายุหิมะนะครับ ก็บ่สามารถที่จะย่างได้ ก็ต้องหยุดนะครับ ก็คือตามกำหนดการก็จะบ่ตรงเวลาปานใดครับ ขึ้นกับสภาพอากาศครับ แม่น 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 ก็การย่างเนาะ ก็คลาดเคลื่อนกันนี่ก็เป็นเรื่องธรรมดา แต่ว่าขนาดรถยนต์ เครื่องบินนี่ก็ยังเลทเวลาวะ ครับ อันนี้พระย่างแท้ๆ นะ ปัญหาอุปสรรคก็คือตามที่เฮารู้จักกันมา อันนี้ก็ถือว่าเป็นชั่วโมงรายการบอกข่าวชาวพุทธได้มาสนทนากันกับอาจารย์มหาดำ ตอนนี้ก็เรียกว่ามาพักมาเซาประจำอยู่วัดเจ้าของแล้ว คือวัด วัดลาวพุทธขันตีครับ วัดลาวพุทธขันตี อันนี้ก็ให้ญาติโยมสาธุชนทั้งหลายที่ติดข่าว ที่ติดตามข่าว บ่แม่นติดข่าว แล้วก็หลายๆ ท่านหลายๆ คนก็เพิ่งติดตามข่าว หลายท่านหลายคนก็ติดตามข่าวมา ติดตามข่าวแน่ บ่ได้ติดตามข่าวแน่ ก็บ่เป็นหยัง ก็จั่งมาฟังในรายการบอกข่าวชาวพุทธ อ้าว ก็ตอนนี้ก็สมควรแก่เวลา ก็ขออนุโมทนาบุญนำอาจารย์มหาดำที่ได้มาร่วมสนทนาเพื่อให้ความกระจ่าง เพื่อให้ญาติโยมได้ยินได้ฟัง เพื่อสิได้รับความสบายอกสบายใจ เพราะว่าญาติโยมผู้เคยรู้จัก ผู้เคยถวายความอุปถัมภ์อุปัฏฐากมาแต่สมัยเป็นสามเณร พ่อใหญ่แม่ใหญ่ก็คิดฮอดก็เป็นห่วง บ่แม่นลูกบ่แม่นหลาน เพิ่นก็ห่วงเสมือนดังลูกดังหลาน ครูบาอาจารย์ก็เป็นห่วงเป็นใย คืออยู่วัดพิษโสภารามนี่ หลวงปู่เล็งก็ถามข่าว ก็เล่าสู่เพิ่นฟัง ครับผม ตอนเพลนี่ก็ได้นำภาพนี่ไปให้ปู่เล็งเพิ่นเบิ่ง อธิบายฟัง เพิ่นก็ โอ้ โอ้ เพิ่นบ่มีแนวสิเว้า อ้าว ก็ขอให้อาจารย์มหาอยู่ดีมีแฮง สุขภาพแข็งแรง แล้วก็บุญใดกุศลใด บุญบารมีใดที่ได้สั่งสมอบรมมา ขอปณิธานใจอาจารย์มหาได้สมความมุ่งมาดปรารถนาในอนาคตอันใกล้ๆ นี้ สมความมุ่งมาดปรารถนาทุกประการเทอญ ครับ ก็ขอเจริญพรญาติโยม ผู้ที่ติดตามรับฟังรายการบอกข่าวชาวพุทธ มื้อนี้รายการบอกข่าวชาวพุทธเบิดเวลาแล้ว ก็ขอให้พ่อใหญ่แม่ใหญ่ศรัทธาญาติโยม จั่งมาพ้อในรายการบอกข่าวชาวพุทธในวันจันทร์เด้อ สำหรับมื้อแลง เวลายามมื้อแลงทุ่ม 2 ทุ่มนี่ก็สิมีรายการนานาสารธรรมดีๆ หรือว่าเสียงธรรมจากสมัชชาสงฆ์ไทย ตอนนี้อาตมาก็สิเบลอๆ แน่ หลงมื้อหลงวันนะ เอ้า ขอให้ทุกท่านทุกคนสุขกายสุขใจ อยู่ดีมีแฮงสู่คู่สู่คนเด้อ ขอเจริญพร